야차와 재채기. 마을로 돌아다니면서 장사를 하는 아버지와 아들이 있었어요. 하루는 어느 나라 성 밖에 이르러 날이 저물자 아버지와 아들은 식당에 들려 저녁을 먹고는 잘 곳을 찾았지요. 저기 주인장, 혹시 잘만한 곳 있습니까? 성 밖에 빈집이 하나 있긴 있지요. 그러나 그 집에는 괴물이 살고 있답니다. 식당 주인이 말을 하자 용기 있는 아들은 망설이지 않았어요. 아버지, 거기에 가서 그냥 잠을 자요. 괴물 따위 두려워할 필요가 없어요. 아버지와 아들은 장사보찜을 등에 지고 캄캄한 빈집으로 들어갔어요. 여기에는 20년 동안이나 비사문천을 섬긴 야차가 살고 있었죠. 하늘의 신인 비사문천은 야차에게 말했어요. 빈집에 들어오는 사람을 잡아먹어라. 단, 지치기를 시켜보아 오래 살아야지 하고 말을 하거나 오래 사십시오 하고 인사하는 사람을 빼고는 모두 잡아먹도록 해라. 야차는 아버지와 아들을 보고 말하기 시작했지요. 모기가 또 굴러 들어왔군. 재채기를 시켜봐야지. 야차는 어두운 구석에 숨어서 먼저 아버지께 매운 가루를 뿌렸지요. 아버지, 재채기 하시는 걸 보니 감기가 드신 것 같아요. 몸 조심하셔서 저랑 같이 오래 사셔야지요. 오래요. 아들은 오래 살라는 말을 하잖아. 할 수 없다. 그렇다면 이번에 아들에게 매운 가루를 뿌려 아버지 말을 들어봐야지. 야차는 매운 가루를 아들에게 뿌리기 시작했지요. 얘야, 나만 오래 살라 하지 말고 너도 감기 조심하고 우리 같이 오래 살자꾸나. 오래. 야차는 아버지와 아들이 서로 걱정하는 말을 듣고 깨달음의 눈물을 흘리기 시작했어요. 세상에서 이렇게 서로 걱정해주는 아버지와 아들은 여태 본 적이 없었어. 이제 나도 마음을 고쳐 남을 먼저 걱정하며 살아야겠어. 그때부터 야차는 항상 남을 먼저 생각하며 착하게 살았답니다.